คำเว้าบางคำที่เฮาเว้าออกไปนี่เนาะ บางเทื่อเฮาคิดว่ามันเป็นคำเว้าที่สนุกสนาน มันเป็นคำเว้าเล่น เว้าม่วน แต่ว่าคำเว้าที่เฮาเว้าออกไปนั้น มันบังเอิญมันไปทำลายจิตใจของคนอื่น ข้าพเจ้าสิมาย้อนคืนความทรงจำในอดีตตอนสมัยอายุ 7-8 ขวบ ข้าพเจ้าและก็หมู่อีกหนึ่งคน เตรียมเบ็ด เบ็ดปัก เบ็ดปักก็บ่หลาย คนละ 20 หลังนี่แหละ หมู่ก็มี 20 หลัง เฮาก็มี 20 หลัง แล้วก็มีเหยื่อที่ว่าสิเอาไปตามเบ็ดหั้นแหละ แล้วก็พากันออกจากเฮือนไป ไปแล้วไปต้องได้ผ่านวัด ไปฮอดวัดหั้น ปรากฏว่ามันมีพวกชาวหนุ่ม พวกรุ่นอ้าย พวกหมู่รุ่นเดียวกัน แล้วก็มีผู้ใหญ่แหน่หยัง เขาก็เล่นกันล้มกันอยู่ในวัดหั้นแหละ แซวๆ หั้นนะ ก็เลยไปยืนเบิ่งเขา ถือเบ็ดแหน่ ถือเหยื่อแหน่ ยืนเบิ่งเขา คันยืนเบิ่งจั่งซั้นแหละ ไปเห็นลุงคนหนึ่งเนาะ ซึ่งลาวเป็นคนมีปัญหาทางจิตหั้นแหละ ลาวเป็นคน เว้าง่ายๆ ก็คือเป็นคนบ้า คนบ่เต็มแหน่หั้นแหละ บาดนี้ลุงผู้นั้นถ้าประวัติของลาวหั้นนะ ตามที่ แต่เฮาก็บ่ฮู้ดอก แต่ว่าได้ยินคำเว้าต่อๆ กันไป ผู้ใหญ่เพิ่นมักเว้า แต่ว่าบ่ได้เว้าเซิงหน้าลาวดอก แต่ว่าเฮา ความเฮาบ่เข้าใจ เป็นเด็กน้อย เฮาก็เลยจักคิดแนวใด ไปเว้าให้ลาวหั้นนะ ไปเว้าให้ลาวว่า ลุงขี้ควายซั้นนะ คำเว้าหั้นนะ มันเป็นคำเว้าของเด็กน้อยนะ ลาวนั่งอยู่หั้น ลาวก็เลยบ่ได้เว้าหน้าเว้าหลัง ลาวก็ลุกมาใส่โลดหั้นนะ ก็พากันแล่นสองคน แล่นถิ่มเบ็ด ถิ่มเบ็ดถิ่มเหยื่อ แล้วก็แล่น แล่นไปแหละ แล่นไป แล่นไปจนฮอดท้ายวัด แล้วก็แล่นเกี่ยวไป แล้วก็เหลียวคืนมาหลังว่าลาวสิเซาไล่ ลาวก็ยังไล่อยู่ ไล่ก็แล่นออกนอกวัด เกี่ยวจนหุ้มวัดเลย จนหุ้มวัดเลย เหลียวกลับหลัง ลาวก็ยังไล่อยู่อีก จำเป็นต้องแล่นเข้าไปในบ้านอีก แล่นเข้าไปในบ้าน ลาวก็ยังไล่ไปอีก ลาวก็แล่นเลย พวกเรา เฮาก็แล่นพวกเฮาหั้นนะ กับหมู่สองคนแล่น บาดนี้บ่มีทางไปแท้ๆ ก็ขึ้นเทิงเฮือนบาดนี้ ขึ้นเฮือนเจ้าของเอง ขึ้นไป ขึ้นไป คิดว่าลาวสิบ่ขึ้นนำ ลาวยังแล่นขึ้นมานำอีก แล่นขึ้นมานำก็แล่นเข้าในเฮือนบาดนี้ แล่นเข้าในเฮือน ปิดประตูใส่ล็อกไว้ มันก็มีป่องน้อยๆ อยู่ในข้างประตูหั้น ป่องน้อยๆ ลาวก็ไปส่องเบิ่ง สองคนหั้น เจ้าของกับหมู่หั้นสั่นอยู่ สั่นอยู่จั่งซี้ ย้อนความย้านเนาะ ย้านลาวตีของลาวไล่เลย ลาวบ่ปะ แล่น ห้วย วัดกว้างบ่กว้าง ลาวยังออกนอกวัดเด้ ออกนอกท้ายวัดเด้ แล่น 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 แล้วก็จั่งได้แล่นเข้าบ้าน แล่นเข้าบ้าน ลาวก็บ่ปะ แล่นขึ้นเทิงเฮือน ลาวก็ขึ้นนำอีก เข้าไปในเฮือน ลาวก็ยังไปส่องเบิ่งอีก คิดว่าลาวสิเฮ็ดหยัง ลาวสิไขประตู ม้างประตูเข้ามาบ่หั้นนะ สั่นอยู่ บัดสุดท้ายมา ลาวไปส่อง ลาวไปส่องว่า เฮ็ดอีสัง ว่าซั่น แล้วลาวก็ย่างกลับคืน ย่างลงเฮือนไป ไทโตก็โสกัน เหลียวเบิ่งหน้ากัน โอ้ย เกือบตายไปได้ ดีแต่ว่าลาวกลับ ว่าซั่น โสกันแล้ว โอ้ย ดีตั้งแต่ลาวลงไปได้เด้ ว่าซั่น ก็พากันลุกขึ้น ย่างมางองมาแงงไขประตูออกมา ค่อยจอบลงมาว่า มาส่องเบิ่งในตารางเฮือนว่าลาวไปแท้บ่ อิหยังหั้นนะ บาดนี้ลาวก็ย่าง ลาวก็กลับมา จักลาวไปไส จักสิแม่นไปวัด จักสิแม่นไปไสแหละ บาดนี้ก็ลงจากเฮือนมา ก็ค่อยจอบ ค่อยย่างนำก้นกันจอบว่าสิไปเอาเบ็ดหั้นแหละ สิไปเอาเบ็ด แต่สิไปใส่เบ็ดเด้ ของสิไปใส่เบ็ด เบ็ดก็ถิ่มอยู่วัด บาดนี้ก็ไปส่องเบิ่งอยู่ในวัด บ่เห็น บ่เห็นลาว จักลาวไปทางใดแหละ ก็เลยพากันแล่นไปเอาเบ็ดหั้น แล้วก็ฟ้าวแล่นหนีแต่วัดหั้น ไปใส่เบ็ดพุ้นต่อซั้นนะ จั่งว่า ความหมายอยากเว้าเล่าความทรงจำให้ฟัง ตอนสมัยเป็นเด็กน้อยในมื้อนี้หั้นเนาะ เพราะว่าคำเว้าบางคำหั้นนะ ที่เฮาได้ยินต่อจากผู้ใหญ่หั้นนะ เพราะว่ามันเป็นคำเว้าของผู้ใหญ่ที่เพิ่นเว้ากันหั้นนะ เป็นคำเว้าเล่นเว้าหัวหยัง ผู้ใหญ่เพิ่นอาจสิบ่ได้เว้าเซิงหน้าลาวดอกหั้นนะ แต่เฮาเป็นเด็กน้อยเฮาเลยบ่เข้าใจ เลยไปเว้าเซิงหน้าลาวหั้นนะ เลยเฮ็ดให้ลาวหั้นโกรธแค้นหั้นนะ โกรธแค้นแล้วก็ไล่เฮาแบบบ่จักถีบเลย บ่จักล้มจักตายเลย แล่น บัดนี้เฮาเป็นเด็กน้อยเฮาก็ย้านเนาะหั้นนะ จั่งว่าคำเว้าบางคำหั้นนะ ถึงแม่นว่ามันสิเป็นคำเว้าเล่นเว้าหัวเว้าหยังก็อย่าเนาะ แต่ว่าเฮาก็ต้องฮู้กาลเทศะ เฮาก็ต้องฮู้จักให้เกียรติคนอื่นคือกันเนาะ บ่แม่นว่าสิไปเว้าเซิงหน้าเขาแบบนั้นหั้นนะ อันนี้ในนามว่าเป็นเด็กน้อย มันเป็นความทรงจำซื่อๆ ดอก เฮาบ่เข้าใจว่า คำเว้าคำนี้นี่ต้องเว้าแบบใด ต้องเฮ็ดจั่งใด เพราะว่าสมัยเป็นเด็กน้อยหั้นยังบ่เข้าใจหั้นนะ ถือว่าเป็นคำเว้าเล่นเว้าหัวซื่อๆหั้นนะ เพราะว่าคำเว้าตัวนี้มันไปตำเกียรติลาว ถึงว่าลาวสิบ้าอยู่ แต่ว่าลาวก็ยังมีเกียรติมีศักดิ์ศรีอยู่ บ่แม่นว่าบ้าอีหลีดอกหั้นนะ บ้าส่ำใดส่ำหนึ่งนี่นะ คนเฮามันก็ต้องรักษาเกียรติของตัวเอง ซึ่งมันเป็นคำเว้าที่บ่ดีหั้นนะ และกับคนอื่นคือกัน บ่ว่าแต่ว่ากับบ้าดอก ถ้าเฮาไปเว้าคำใดที่ว่ามันบ่เข้าหูเขา มันไปทำลายศักดิ์ศรีของเขา มันไปเตะต้องทั้งในจิตใจของเขา ก็เฮ็ดให้เขาหั้นเคียดขมหรือว่าเกลียดชังเฮาได้คือกันนะ บัดนี้พี่น้องเด้ มีอยู่บ่ เรื่องราวที่ว่าอยู่ในความทรงจำ อยู่ในวัยเด็กหั้นนะ ที่ว่าได้สร้างความทรงจำไว้ จนจื่อบ่ลืมจนฮอดปัจจุบันนี้หั้นแหละ ว่าซั่นซะ มีบ่ คันมีก็เอามาเล่าสู่กันฟังแหน่เนาะ